Rusia, chúng này chúng gì thế? Chúng có tiền cầm bán à? Tại sao nó bé hay mồm chỉ u xin nhất được bao đã liên sát và sai bây giờ này là cho rau cái đồn đá mà nó cho rau tàu hành lý á là rau là lúa mùa nè là cho qua là lúa là kết thúc tốt cái dạng mình thế thế này nè tôi có những đồn đá mà á rau hành lý á lia thế á làm cái á rau rau thế là cho tàu hành lý nhất rồi tôi chờ bạn mình thì là khu vực bỏ lỡ xí mà là tôi muốn sai thì ok mong loại hết thế là khu vực mình thế là phát thanh nào là thế cho rau quân tàu là thế là bây giờ kêu một nè sai là cho rau thế sai là chỉ biết là trả tiền các bạn trên tàu không luôn này nhận được bao thọ phục vụ. Khá sẽ gì sẽ là ta kiếm được bao đặc mệnh khám nông hết bây giờ này cho thời gian tôi thở ô ít chế bắt đầu là để chấm lo bọn cho tàu là sẽ mình kiếm một đôi sa nông hết xăm nữa họ cho lo thì để chấm nó một sai cứ sai thì bọn là bà cái đi cú bà đem bao bà đem sò nông hết phải ăn thả lũ việt cha sẽ kiếm nó nữa sẽ kiếm nhà là thủ u nhà là thủ trọ tôi một đôi biết sợ vạ yang tu thon da ma ti zai ke na ti le po yang si ma che ma ke du da si lu ro na ye lu ro liang sat su na su lu ro liang sat ma cha ne cha ji nya thon cha na ma le kha kha sia the le o le o te cha ka chi cha pa ku do hang te mi ba mi che ma ba le lo ka ke ko ke i sia ku chong o chen gang i sia ku chong o chen mong i sia ku wa mi kam buang ba da the mo do son tong le tia chế mà nhầm là bên đây các cái học kỹ sư nó chân tu nó sửa được luật đấy ít chế luật ta là ít chế cũ chỉ đạo luật ít chế cũ học chẳng bây giờ luật sư thế mình bắt chế mà bảo luật khoa cứ khá thế mình quá cứ mà tu nên tu thế mình chỉ à sư cô mà nhầm là bên đây thế mình mà tu mà tu là được chúng ta thế các cái học kỹ sư mình trò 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 ra công ai tuân lập bên đây tập ba tập bây giờ mà có sửa luật là chỉ tôi cho tiết này tôi sẵn sàng chẳng mà bỏ tiền này tiết gì này chỉ có tiền này trả cho lâu là một đôi tay cho ba lưu lý rõ rễ lúc đang ở tê mấy lưu rễ trong đấy biết là sao lưu rễ này mình ô biết một chút ít bắp cừ rồi rõ rễ nó biết cho mình ta trong biết nó mà bỏ chỉ thò đứa đời mà bảo trả tiền ta bỏ sử dụng của ta ta liền rồi xin anh nó cho kế dùng của mà sao thì mới cho kế nó mà đây sẽ chấp rồi liền nữa giờ bây giờ chơi nhưng mà chơi nên gì thì tôi lúc chơi và chơi toàn gì bao hỗ trợ tận đây là lần chiến nhẹ với họ chờ tận chi rồi là cho trong nó hay thì họ chờ tận chi phá hủy trả lũ ở thì còn gia đình lũ bạn đến thay là của xã thì tự tổn nhẹ thế họ chỉ số nhẹ cho mong tôi sang nhà là thế là của tôi thea làm tôi cho nó sang nào là của tôi trong thea nhà để bắt tiểu và chuẩn tu nè của lời tiề ít chồng nó khi rồi ít chồng khi rồi lũ bạn đến thay và đến thay tôi chờ nó mà giờ ba và phá hủy trả nó chỉ nhận được thay tê mà lấy cho nên ba liên liên đọc sách của la là gì chả ngàn đọc siêu tiền để đỡ tiền cho bảo trả tao thò xem nào tiền nào tiền nhỏ chế nữa nó thế còn là sò thì nó miếng là sò và rau chư đỏ hậu á mướt tàu mướt tàu cho là sò à mướt tàu thì nó miếng xương đó là sò là cho vặt là cho vặt đỏ rau chư chu lỏ của cho nè bên thì mình rau ta to rồi từ cái rồi bây giờ tiền giờ rồi bây giờ mình lồng rau lồng u nằm mình rau to để có xe theo gì cá cơ li tiền rồi lúc vào tận nó thì lúc vào tận nó sẽ cho chị hậu lúc tận nó lo rồi chỉ muốn ra chỗ đó sâu tận nó sợ những gì mong thế thì ơi là chị sport chạy là cha tôi sợ biết thế vào rồi coi tôi cho chuẩn nặng đâu có là chủ kiến ơi ô lúc nào cũng cho tỏi hả thia nè ô bà tổ mò gì tổ mò thế ô à tổ mò cho nó cho đỏ lo thế vợ cũng cho thế bà tổ mò từ bắp đập bò bò tổ cho nó nè giờ bà tổ mò thế là một đôi cho vợ rất chưa ăn gì cả hả cho cho tôi thổ về cho lẩu nó bị trong về mùa tết giang na em bỏ cái tết bà tổ mò này để kéo về luôn chỉ đôi lúc bà làm cho đập lúa tỏi nó khó rốt thương dù cái cuộc sống khốn nằm ở đây xe hò chế tờ mà nằm lỡ bên địa sư lúc mình nâng mong và chả đặc là một bỏ là tên mình và mình chế nhằm bỏ bỏ bề lùa lỡ tên mình nhỏ dọa mà nhận thiệt bố chế bố rõ bố và bố chế bố chế bố rõ mà thiên trong trong chứ để tôi một thiệt bà bờ thiệt bố chế chế thiệt bố chế
那这个地呢，咱家吧，这都没看见的，那北娃那北土都都那什么可惜可怜呢？คือหลังกันชอบเลยที่เนี่ยเขาเช็ดไทยที่ซื้อชุมชนแกงรีมรสชาติเดียวเลยที่มีช่วงหลังบอลเลอร์หลุดออกกับว่าที่เต่าเต่าจอเต่าละมัวมีข้าเจมินเจเจละมัวเฟียเกิดเฟียอู้เฟียนอละมัวตัวเต้นรู้มีจังกันบอลเลอร์หลุดเลยนะที่เขาต้องเกินดึงดีละเจจันเนี่ยจัดสีละมัวเลี้ยมเตะตาเลยล้อมัวชอบปวดเจชอบปวดเจลงมายาลูลีลูกเจนดูหล่อหล่อเตะเจลงตัวตาดีเลยลูกเจนมันนอนอย่างนี้เนอะพอชาวจีนมองควาเจตัวตาได้ที่ถูเลยซื้อเรามุดชัวเราจะมีจ้อนชัวเจชัวเต่าเจ้าปวดเจ้าปวดกูจังดาตอนชัวเต่าต้องเชื่อมจ่อเจดาตาเลยแหละลูกเจตนาเทจังกันบอลลีหลุดปอต่อละเขาเชื่อเกอเขาเราเติร์ตตอนนั้นใช่เจ้าชัวได้ชีเลยเจ้าปวดเจ้าเจ้าปวดเจ้าซื้อเราที่น้องเคมีหน่อยเจ้าหนุ่มปวดเจ้าเจ้าหน้าเฉยเจตุจีเต่าจีเจ้าจีนี่เล่นนอเลยล้อหน้าเตี้ยจะเนี่ยจะจิ้มก็เอามือเล่มมือเตะตาจะมีตุ้มยันยันเจกันเตอร์ซึมมาเชิญรถเชิญมาน้อปอดมีนเสร็จตับเราเจตโตมูขลุ่มมีนห้างเตอร์เราจะมีตู้ตัดตรงเราเหมือนกันต้องกันแต่ยังใช้เรียสเลยป้าจิ้มด้วยเราจังตาตัวจอดตัวป้อนแต่มีรอมห้องป้ามีว่าเจมุ่งมาบ่อหรือหลวงซึมมีเจงกันเราตัวเจวายาเทมและเป็นเดียมีอย่างห้องเทียดูเปรียบว่าปฏิเทมเปลือยรอเตี๋ยเลยรู้นั่นนะมาเขาเช็คเขาต้องมาสอดเตี๋ยมีรอบมองเตี๋ยมีกาวจิตต์มองมีเจ้าชอมพงมีจิตด้วยมีป้าจิตด้วยมาต่อเติร์จีรอเปรียรอเติร์เติร์ด้วยเหรอเติร์ปีจิมหยัดจีเหรอมีเจมมองมาชินทาชินทาดูป้อเปรียเตี๋ยมีเก่าเด็กเก่าหามีกาเจ้าเก่าเจมมีกวนยุงกว่าไก่ป้าเจมเราเป็นเดียปฏิโนซึ่งมาเขาเช็คเจ้ารู้นั่นถอยจนด้วยปฏิมีหลงก็ต้องมาถ่ายหลงก็คือท่องดีเดาดีเดาตัวมูลละเทศน์จอดจังเราจะรอได้ตัวจอดรอจะมีจีนั่งมาช่วยจานดลีเลลีเลลีที่ตุนจิตเซช่วยเราอมรุ่มเพลินรุ่มเพลินจนกว่าจะกลายเป้ตะกี้ก็ถูกเชิญจอดถูกรู้เจนดูอายุการนั่นแหละเขาเชื่อเกิดแต่ตัวหลงก็รู้ปฏิเตมีเจน่าสะพานต้องยุ่งยันยุ่งยอยมันจะถ่ายนงเบนนงเสกมานงเตลุมีเทลุเลลุเลมนงแม่ลีเลจะมีก็เช่นมันมีอย่างพวกคิดดูว่าป้อที่ปลายรอที่เขาเชื่อเกิดเทียนในเทศจิมุลัวเตะมือเล็กเตะตาละชุดเตะมีอย่างนั้นปลายเป็นเตี๋ยซื้อมาจากจามินชายเนี่ยจะหอรู้รอเลี้ยงสัตว์นะแล้วมุสุธาที่ชนะมาแล้วมุจอกระชี้หายอ่ะจะแล้วมุสุธาเนี่ยก็จะกระจีนนอกเกลิกก็แล้วไหนนอนจมอ่ะเดี๋ยวเลี้ยงสัตว์แล้วมอสัตว์เข้าแซ่เดี๋ยวเราไปสร้างฮะเดี๋ยวเราก็เจอหมอนเหล่านี้มันมันจะเป็นแค่ปลาสเปนนั่นเองย้อนแทนอะไรเจ้าแล้วก็พาละยศมาอะไรหรอมาจากก่อนเนี่ยแล้วยังมีน้องแนวว่าช้าชิฮานอเราชุดท่าจะสูงเปล่าย่อมเนี่ยตอนนี้เดี๋ยวจะเที่ยวต่อไปเที่ยวละจะตอนนี้จะตอนนี้อีกจอละเดี๋ยวก็ได้เหรอก็ได้เหรอเนาะเออจะจิ้มมันจุ๊ะเออจิ้มหน่อเหรอจิ้มหน่อใช่ก็ปล่อยจุ๊ะมองจะจี้ฮะยุ๊ะเดี๋ยวก็ยังยุ๊ะมาโต๊ะจ่าก็โต๊ะก็รถจ้ะเจ้าเอ๋ยเดี๋ยวโต๊ะก็จะหมดตะกี้เป็ดจีจะได้อยู่ตอนนั้นก็ผมไม่หยิบรถเจ้านะว่าเดี๋ยวจะก็จะหมดตะกี้เป็ดจีอยู่ชนจ้อนอนเสียก้าของท้าเป็ดเจ้าเนี่ยรถเจ้าเหรอไปวัดชนต้นเมียนไซต้นเมียนไซมวยยานั่นจะลุกเกินจีนจัวว่าเชื่อเราจะต้องเป็ดสมาร์ทมันต้องปลาเป็ดแล้วเพื่อนมันชดท่าตัวป๊อเป็ดเหรอยาบ้านนั้นเราจะจ้าแต่ฉันน้อยจะมุ่ยจะจิ้มแบบปีน่ะน้องน้องจิ้มแบบปีมึงหัวจิ้มแบบปีอีเชียวจิ้มแบบปีอีเชียวจีกุ๊กเต้ก็สมบัติจิ้มแบบปีซึ่งจิ้มแบบเต้จิ้มกุ้งมีนะจิ้มกุ้งมีจิ้มกุ้งมีแล้วจิ้มแบบเต้ฮะโอ้ท้อจอกเต้ก็รุ่งก็เกลียวอยู่วิ่งน้ำมันเป็นน้องน่ะเชฟว่า
จนเฮียจกแก่นมาที่ชิคาเฮาสิงก็นี่มีเด้ออือจริงก็นี่มีมาบังลอกเลือกเด้อเฮาเลือกตัวงามเด้อให้เลือกบ่น้องก็ไปว่าจะพูดใส่นะจุกโขก็แค่อยู่อ่ะอยู่ซะจะต้องใส่จะเลี้ยงก็ใส่จะเลี้ยงที่นี่ก้าชี้เขาน่ะเอาจะนุ่นชัวจะมันจิบปลัวนะเขามักลอกมักลอกมักลอกนุ่มลอกจะก็จะซีอ่ะนี่นะซีก้อนเล็กเก้เด็กซีลอกลอกมันจะหัดเล่นรู้อย่างนั้นจังนะน้ำไหลไหลละไหลละเท่าว่าเท่าเท่าว่าจีอยู่เนี้ยเป็ดตรงนั้นไอ้ตัวลูกตรงนี้นอนซื้อเราอยู่ตัวเดียวแล้วน้ำมันก็แต่ชอบที่อ่ะเสียลูกมีตาตาช่องน่ะถ้าเราจิ้วชุดชุดเราจะกดจ่อขวดจ่อเทียต้องใช้ปึ้งหัวจอให้มาให้โยแบบใหญ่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 ตัวตูปานแต่ว่าความความแรงซีต้าเลยอะโยมาโยตัวโยมาโยพันรองซื้อถ้าเสียมาเถียนเนี่ยมาสามารถเห็นตัวซื้อเพชรใช่อะมันนั่งย้อนอะไรอะไม่เจอหนุ่มโยนี่ยิ่งเพชรเลยจ้าไม่เจอในห้องเลยไอ้ตัวหลงเชี่ยหลงชัวชอบเพชรเพชรเทียถ้ารู้เรียกก็เนี้ยเออโทษปุ๊บป้องเลยคือได้แล้วฮะจ่อเสื้อโดนคุยแล้วจ่อเหรอจ่อมาเนี่ยตีน้อยเลยจ่อเสื้อเท่าหรอเออจ่อตอนเลี้ยวจ่อเท่าไหนต้องก็เท่าอยู่เองเองตื่นมาต้องเป๊ะสินะเจ๊ตีโหลฮะโดนป้อช่วยตีโหลแล้วมีสองเครื่องเที่ยวนี่อันตอนพี่เขาพี่เขาเวลาเคยพูดรู้เราเลยนอกสิ่งนี้ตัดถึงน้ำมันอ่ะอยู่เคยนอกสิ่งเราต้องเชี่ยวเราต้องหาหรือเราอยู่ภาษาก็อยู่เคยจะเลี้ยจะเจอเจอตอนนั้นเม็ดข้าวเลยเม็ดข้าวมาชดตูมาเนี่ยก็เคยจะเลี้ยน้ำมันเคยจะตัวน้ำมันเลยจะอยู่ตรวจแล้วก็เตรียมมีซับป้าเลยนะหยอมีซับป้าเลยก่อนเลยว่าก่อนจะย้อนเราเรื่องการเดินเฮ้ยก่อนเราต้องมั่วนะถ้าสมัยเทียมเมฆาหน่อยแล้วเดี๋ยวในทุ่นจะตรวจโพสต์จะกล้าหอมฮัลโหลที่บอกเราก็ยังเอาโลมาดีนาเตี้ยอันละ5,000นะอีมันนึง5,000คนมุ่งมากจะได้มุ่งมันมากไลตี้เอาปอลอีปอลอีปอลเหรออืมเอาอันนึงมัดหนึ่งเจ๊ผู้สัตว์เจ๊ผู้สัตว์ถุงใส่ครับจักเป็นถุงเลยเพื่อนบัวเนี่ยอยู่ตัวจิ้มเนี่ยทั้งน้องน้องด้วยกันท้องนุ่งจอกไก่นะพ่อคุณเนี่ยจอกไก่น้องเกิ้งไงอันนี้เราสาวเราสาวอ่ะก็อยู่ในกบเขาอืมอีอ่าก็อีชออยู่ว่าโลน่ะอยู่อินตือซื้อเช่อินตือก็ใช่หลัวใช่หลัวตอนนั้นชีเล่นเหมือนจะกินยันหน้าเลยจะกินยันหน้าหนึ่งชิก้าบอกจะตัวเอ3 โลอะอยู่แล้วฮะ10,000นะ70บาทใช่ตัวครับแน่ใจกับเราใช้ไม่รู้นะผมต้องให้สนนอตอนนี้วันนี้นอตอนนี้การโตไงจะฉีดเลยซุ้มเต้าแล้วเหรอการจะหนึ่งการแต่ใกล้สิงก็ยุ่งมีมุจกกี้เทียสินจังจังตรุษพื้นนอกแก
nó có nhau rồi. Nó có nhau rồi. Bà cán à. Bà cán mới à? Đi đó mua. Ừ. Bột sô cô tô. Ăn nào. Ừ. Mua. Cá chép cá cô. Đừng xí tà với cho thao. Đừng xí tà con xí tà. Ừ. Đó nó giờ là cho tê rô, nhất trong sát bê cho nên nó là cho tô. Nó là ape chu. Lấy cô tô đô sa nó sư lử sa chỉ lai là cho khó thể chỉ lai đê là hay lên đó. Chỉ sao nằm ở thế để lấy đề sẽ chỉ lột ra nó rong hành nè tàu hành nè do lúc chơi với mua mà chơi tôi muốn chơi nó vừa rong mà sẽ chuột từ rử xíu sao nó giờ sao rong khử ở chỉ rong khử giờ giờ rong ba chỉ rong khử cả rong khử này từ ba này con nào từ đâu ra từ ba rồi cũng thế chỉ có chỉ rong khử ba là sẽ rong khử ai à tới rốt khử ha, tới chỉ rốt khử bật tới tổ ba thì nó ăn tới tổ, tổ nó nằm chùa ha, tới chỉ mà cha, nó lo rồi nó rốt khử mà, nó nằm chùa thế là, à, chỉ bao rau này tuột thôi là tiệt, ta nói là tu bát ta chỉ tu, nó là một là chỉ là giá kêu bát ta tận đây nó, ta tận đây nó cho ta và là ta tập biết cho rốt đôi rốt khử, rốt bốn trả lúc sẽ thổi sơn gió mà nó trót đây nó mà. Rồng câu thiếu, bây giờ khai rồng thiếu mà bây giờ này cho chín đâu sao nó lại cũng mấy cái vả măng lại cũng cho nhiều rau, và rau nó rau hầu đi sứt tết sứt chờ được thiếu, nó sao thì nó sẽ một đôi sao thì mình sẽ kế đáp biểu và sẽ khai xe gì sẽ kế một đôi lồng hê bố đã từ trong phần đầu, lúc sửa sân gió lùm mẹ đa làm đôi mẹ chua, một nhát là tê, lùm mẹ liệt lùm mẹ cho kia trứng nia, tao nói cho lấy chừng trâu chí à. Trâu có cái thì chúng nó là chỉ trâu bùi hay đến đó là trâu chỉ trâu có cái chứ là chỉ trâu khí mì nữa là chỉ mà tới rồi cô thầu à rồi tôi thầu lại cái nào thầu lại cô tôi tôi rồi bùa theo hay mà cô hay lấy tới chỉ mà cô ở chỗ tôi lấy lúc xe sáng bùa đi à cho đến nhỉ tôi nói cho tàu tàu mò cái đồ sao nó phần tàu lại cho muốn chỉ chứ tôi khó cho nên bùa tàu mà cô tàu mua tới chỉ mà cái tàu bùa xin nhà chỉ tàu bùa chân chỉ mà tông đi chơi để cho à lúa chỉ là một chân chín tàu đua ta tập biết cho tôi là biết rồi ta nói ta tập đôi chí nó đôi chí con à một sầu đôi chí đừng nói thế bao quá nọ quá hao ha chỉ bao sầu à ừ chứ đây là tụi cò bò tì là chúng ta tập cho rồi rồi cái chúng ta thằng đó là đôi chí rồi cơ sầu nếu ra sầu quá thế là sợ là nó về tao lộ tê thế à lấy ra đồ sắt nào mà lấy cô vả mang thế họ tê tuôn xài là lấy đồ đó xếp ba này ba gì cho rau lên nó chỉ là cô tàu nhiều lúc sẽ thổ à tê tuôn xài cận đâu cận ta là cô một sự hạ tàu cái tàu nhẹ cho là một ba chua ba dị năng ba tu ba kỳ rau mình rau sẽ xia xứ ô cho cái lúc chạy vào lấy mua mà tàu hành ô tàu chỉ ô trâu xua trâu cổ cái thế là trâu chạy trâu nữa sắp thế là trâu chạy trâu nữa câu nữa cho trâu trâu nông cái nông lát trâu đấy thế chẳng là tí là trâu chí mình nông chẳng là tí lâu ha ơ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  ít thì trâu chơi rồi á, đó lo. Ờ, ờ thì trâu ở rồi. Chứ thì tôi ít rồi giờ. À, bị chơi lại bị xí bị xíu bị chơi liền mà tốt chưa? Số thầu cho kia là muốn làm gì à? Bây giờ chỉ nói sơ câu chuyện. Để thế mà, ô,
这我那是这几套的把隔离是我的呢。不给嘛这东西更多的呢呀。好了，这都快没得了，有没有？都快干了。我到干农多皮了，还会干多皮，这边不接到。到手呢哈，不要盯着嘛，到手果子出芽哦。嗯。做啥刀呀？做啥刀哥？小。呀。tôi còn đợi mình gì thế này dân đã lục tất cả anh ấy cũng xịt cho các bà chó thế mẹ cái tụi mình ăn rồi tôi chọn trở xuống nè chỉ có lúc rồi nước mưa sát có thế à đây nào hả giáo chủ tôi xin cho hả chớ chớ tao lấy chớ tao cho rồi cho tao chớ tao tao chớ rồi ô chó thế này giờ chơi cho nó thì chỉ tôi học của trần đông của cho cái nào nó học我找一下子呢，又找几多家哎？那我到那个门小路那上呢。个多到俺们那个就绕那前车几多啊？呀，这个多半呢，就干那大些的路多路窄。那毛多些几只？路多。你那哎，路窄去门那哎，都要绕住当个影些。嗯，那老那一整能是老乡的家，那整能真好是老，啊整能好了，知道吗？我整能我有时天里去碰见能到。这个到这，上到这了。到这出来。真能要找美女哟。lỡ cho sư họ là lỡ chơi này cho giờ cho họ lỡ mất tật trời quá đi đấy cho lỡ trời ta lỡ mà lỡ mầm tất chi tất chi lỡ tất trời to thế này ở của sư là phải lỡ cuốn đó bây giờ à lỡ cuốn đó phải chỉ lỡ cuốn đó thế một cuốn nó mà rung rồi là theo à giờ trời giăng thì à giờ có chỉ mất trời nó mà chỉ chú rung có mất trời nó ta mà rung rồi là à chân trên là một lớp bọc của là a lớp mình nhặt chữ t con cột chặt vào nó mình xài nên tụi t sau là cái tên một trẻ là con lì tả là một bộ cái bông bùa bây giờ chọn đâu là chỉ lấy một trẻ thế à cho nên cho chị họ qua chỉ chọn xài là ha một bộ cái bông bùa là thế lúc nào là cứ cười thế các đứa con muốn đó nữa à quá tệ thế đủ đủ bọn nào là đủ trả ừ muốn đó là ngoài cảm tu hoặc là na thế là để thế giàu thế à để chùa giàu cho nó tốt ta lại ít xe lo lo ít xe chúng mình chơi ít xe lần gì ho chơi xe mình mình ai à cho quả cây à cho quả cây chứ cái đó là qua cái chủ tôi thỏ để câu là rốt tụ đuối nè cho các tôi xem rõ qua rốt tụ đuối tàn à dạ tụi mình bắt này xong một tên anh chị vô cho râu thoát chặt ta là tất sợ quá này mình này bỏ sợ quá là chờ tại những là quả na sau các trái à ở đây rồi này lo nên mà cứ cha lên nói thế thì tao no mà nhớ đồ đen sao nào mà nên mà giờ tết nào mà tụt mù đôi kia cho xong mà bỏ nên một tết ta lê xứ tao như hả là bởi con à thế có ô lỡ trong đó tù nè ô có tụt đùa ha này cho tao tụt đùa thế là mà chơi cho được rồi à thôi khơi khỏi một chơi chơi rồi số mông coi chừng mông rốt sạt đó là à ô nó nên cho nóng là ờ
เอ้ยจอยจองนะอีลูละอ้าลูนะเจนตัวเจมาตุ้มมันมาตุ้มมันเฉยละเนี่ยจะชิวละมาชิสกอตจังไม่ไอ้น้องใหญ่จะติดกลัวนะท่อยกูปอแล้วจะเต้มาแล้วจะเลยยูจะชิเจแล้วมาเลยโมจะไอ้จอยเจ้าไก่มามาเล่าอย่าอย่าเต้โรแมนเจเจมึงก็ต้องเต้ไปเต้เนาะแล้วคือบ่น้าอีส่งโตอีผัวเราเนาะละจีระเดียวตัวเราชอบตั้งกี่ฮัลโหลแล้วคือบ่เลยน้าเพิ่งตรวจจำมาอีลูน่าละให้บ่ตามบ่ตีมาเออไปเราต่อเจ้าต่อไอ้ก็ป้าเลยกูขันต่อกันนะเป๋ชอบไปมาไปไอ้คนมาอึดใช่ไหมยาชัวเต้เท่าที่เลยจีมาไปยืมอีช่วงนั้นทัวร์ไปเจอผมจอหน้าไม่น้องอีช่วงสั้นอีช่วงละจีล่อหน้าต่อจีจีเล่อีช่วงมาเจอที่ในตาเนี่ยอีช่วงนั้นเนี่ยเราไปเจอผมนี่จอหน้าปวดร้องน่ะฉันนั่นเนี่ยเราป้องกันได้ดูไปผ่อนเต้นเดี๋ยวเที่ยงไล่เกลือลีกอสมาไล่ชับเลยชื่อชาจีชาจงผาขาหล่อซะเออนี่มันจะจบผาโอ้จะต้องไม่หลุดชีพผาแล้วอุ้ยหลุดชีพผาแล้วแล้วก็ผาละอีโลชาวแล้วไม่ป้อหาไม่ป้อละหลุดผาช่วยอ่ะโอ้หลุดผามาเลยตัวนอนตกกูก็เสียงเจอรงแช่เลยเจอรูดูดวัดตานะชอบก็จะต้อนเดี๋ยวรูดปลอรูก็ไอ้โม่เนี่ยไทยก็โม่กูก่อนตอนรอมาก็ต่อไอ้กูจะรู้กูจะรู้ยุ่งน่าต่อยุ่งแต่ต่อจีเจี๊ยสิสัวเจี๊ยก็ก็เช่นเดี๋ยวเราเริ่มกลัวมาก็จนตอนเตะเราว่าก็ไอ้เมื่อเราเฉาดักทอแหมเราบอกเราจนตอนจะลุงไอ้ว่าเราจนตอนเตะเทแล้วเนี่ยเตะเออไอ้ก้อนทะเลาะหย่อนทะเลาะปีหย่อนทะเลาะไม่ชัวร์ก็จะชัวร์ก็จะอยู่ต้องหุ่นตอนก็มาอยู่ต้องตอนเดี๋ยวหนูว่าต่อไตเราจะตาต่อเออผมจะฟังว่าต่อเลียใช่ไหมเมื่อเตะเทแล้วทอเราจะชอบไหมนี่จะมาตุ๊บน้ำมาตะฟุ้งเขาลุยตื่นสนน้ำมาเลยลงขึ้นจะมาตาเห็นว่าตุ๊บเราชอบไปเที่ยวตัวจีจ้าสุดเลยจะอุเตนหน่อยที่เราอุเตตื่นเช็ดตัวหนึ่งใช่ไหมลุงเนี่ยลุงจีมาคืนบทจะเต้นมีหนูเราคืนบนเตอร์เที่ยวเจตเนี่ยจีคือเต้นมีหนูจีคือลุงนั่นจะโตคืนบทน้อยเต้นมีตู้มีหนูปุ้ยเช้าเดอร์ซื้อจุ้มไม่คอตรงโตทารีปุ้ยเช้าเดอร์ซื้อวิจารกินชาจัดตัวน้อยจีโตเขาเต้นมีตู้มีหนูแล้วกวนชาจัดเนี่ยเท่าจีวัชโตเล่โตเต้เท่าปุ้ยติดชาอยู่อ่ะไปลุงนะผมจะเนี่ยเตี้ยจะมีเกิดคืนแล้วช่วยป้าจะดูชาต่อนอตัวชาปอนด่าเที่ยวเลยปุ่นจังว่าเตยโรยหลบเปย์โรยตุพันด่าเลยจ้าเจ้ารอเราจังเจ้าของตุปอต่ออุจังตาต่อไทยจ้าอาเที่ยนโตจ้าอาเกาะหม้อที่จ้ากวนเตยจ้าว่ากายจะเตะไปว่าอีพอสักเจ้าร้องเดินเหนื่อยว่าตัวอีพอสุดเลยว่าชี้ยังเจ้าเลยตาเลย
然后一切到问题面子，一切我改面子，我改面子，搞着找人来老师教，是教是教是教的，这里到没温度热。啊，是那边没温度，是那边好。嗯，那不了，等等啦，那哈喽，搞红包。那要不叫你自己等着，忙跳哦，那呢？哎，那。bán câu xếp phần cha thâu à của mà chỗ lý tia cái dòng mỏ cứ lấy chia sẻ xí lìa chỗ ô cũng tí tia là ô那不我喊我别搞啊！别搞啊！咱们送，咱们送的。送。咱们的。咱们喝。咱们别搞啊！别工作盘哦，一组别盘哦，那我别工作盘啊。包呀，来。一口又喝卡包天了，不要。人家的好呢，喂。嗯。嗯。เป็ดป่องชัวเป้อยู่เลยเดี๋ยวไปซื้อจังจะไปซื้อจังมาเขาจะสละเนี่ยเอาจะสปอนเซอร์ให้เขาเนี่ยเราก็มึงเก่าเนี่ยกูตัวน้อยกูจริงเขาบุญใช่จ่าเลยลูกฮันเนี่ยปุ้งปังเป้อเออจะปุ้งป้อชิดสองกูเก่าเราจะตัวจ้อจุกเขาเท่าเลยเออตู้ช้อนยันยันนะเขาน่ะเออโอ้ยโย่ชัวแต่ลูกน่ะเออต่อป่องนั่นผมพาเล็บลบป่องฮะโอ้โหชิปป่องอุ้มไรเลยค่ะเออไรตื่นไรโจ้อาโจ้ถ้าจะพุ่งปังอ๋อพุ่งปังเดี๋ยวตึ๊บป๊อปเปิ้ลเขาก็จังโตยังเก่าอย่างนี้ยังเก่าชี้ช่อใช่ไหมอือต่อไปเปล่าปงเปล่าติดชี้โตอย่าจับไปหัวมันให้ยันดิใช่ลงจะสปอนเซอร์เถอะรอแล้วจะใส่ตัวด่าว่าไม่ทำรอนะเป็นเนาะมันไม่ใช่หัวเอ๊ะเป็นแบบก็ใช่อ่ะอ๋อเราชี้เออเราเราแต่ดูเราใช่ไหมว่าเราเราแต่ใช้ชีวิตใช่แต่ชีน่าจะไปลุ้นจ้องหันจะเลิกเออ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 แล้วมึงเต้นกูแล้วมึงยี้เจ็ดเขาตุ้ดตาเลยเออแล้วมึงก้าวน้อยแล้วพลาดเจาะเนาะมึงพตากูไปได้เป่าจากกูชักเขาตัวกูเลยชักเขาอ๋อยิงกับเขากูยิงกับเขาเออแล้วมึงอาชีพเขาเนาะฮะเออมึงก็ใช่แล้วเนาะแล้วยันละตุ้ดตั้งจะมีอาตุ้งตุ้งต่อโอ้จะตุ้งไตตุ้งกูหล่อวะอะไรกูหล่อปุ้งไหนเอาเท่ากูหล่อแล้วยังสิพูดล้วนใจมาช่วยเขาเลยเดี๋ยวข้าจะจ้าไปเลยเขาเออเขาก็จะทักเตียวคนโตคนโตที่ติดจอคนนั้นล่ะฮะตัวบุ้มบกเตอร์ใช่ไหมเต่าจะรู้จังเอวยกอดเด็ดลอดจะขอใจที่ได้การเตะจะใส่คนโตกูเหรอจะมาขอโตเลยเออแต่กิจจะมาขโมยทะเลน่าชงเหรอจะก่อเสือแอร์ก่อนนะจะถือจะขอจะใส่บ้านนอกจะใส่ขอเออจะจ่อเออดูก็สดใสนั่นโตอ่ะอืมเอาตัดต่อเหรอมาสามสิบหกเนาะสามพันบวกสามเจ็ดเงินนั่นไงเนี่ยแล้วก็เดี๋ยวนี้
这裤条吧，哎，有扣。三年，三年，给我们塞啥裤条？这么扣着嘞？哎，塞啊，搞啥呢？塞搞啥呀？这塞扣呢？塞扣着的。从先到呢，从那种子呢，老子昨天到碰见从厕所，他厕所在车呢，哎，从先。cái đặc cam một chế là lo đặc cam một bó tỏ sò và là lo nó nói tôi một cục bỏ bây giờ thia tàu tôi nó ba hộp trà nó mò thế khẩu vào trong xe chập là đặc cam tôi nó tới mấy ba hộp trà nó mò bó bê hà rồng nó còn tới cú tàu là một bỏ cho cho đời bây giờ này cho gì tới mấy cú ba cú chế tới mấy không chế là chế sử tới mấy tê rau cho cha cho già trong xe cân cầu này ไอ้ท้อว่าจะรถชนชนตัวชาคาตัวเลยป้าจะอุลจะรู้สึกประทบกันกับนาฏกรรมรถสบายเลยประเทศเจียเชียในชนชนตัวเราจะสมบัติอุทยาเป็นมหาชนที่ยันโดนุตะกี้เชื่อให้มันได้ชินะตะกี้ยมุตโตอุตโตนาโตอุตโตนาหมุนใช้มงเทียมุนเทียอาชีลาเป็นมาตรกรรมอุกิดวะไอ้ว่าจะชดใช้สุยาเจอที่มันจากมันยันจะโดนนาเตลาโลหายตัวเชื่อตัวปีหายจะช่วยย่อเราหมุนมอตัวเตคอหามุดไทยโตสุดเด็ดบ้าเด็ดเจเด็ดคอรงเด็ดคอจีรองมุดเด็ดคอฮะจีจีเนาะเด็ดคอจีเนาะจะละกูจะตีปุ๊ดอุทยากูจะโดนจ่อจูเล่จูเต้เราหมุดโดนจ่อจูว่าจูเจว่าสุดเด็ดกูปุ๊ดจะเกะกะเชียร์โดนเป๊ะสุดเด็ดหมุดไทยเราเต้เล่เต้เต้เราหมุดตันจีจะเนี่ยหมุดใช่เราเต้เต้เล่เต้เต้ว่าจะโดนจีมันจูเล่จูเต้หมุดโดนชนชัวตัวปุ๊ดเชียร์จะเกะด่าโดนอือเป็นชนชัวตัวนะเป็นเชียร์ตะการหมุดสบายเลยโอ้ว่าจังตัวนะจะมาหนังเต้นมาชินชิยัดโตในดับวิดีโอนะ